너무 맛있어요. 빨간 족떡. 음. 듬뿍 찍어서 맛있다. 지금 이쪽에 사랑니가 자라나서 잘 못 씻겠어요. 그래서 이쪽으로만 씻게 돼요. 맛있다. 미쳤다 진짜.
메가커피 걸로 사왔어요. 벨리곰. 망고향. 이 상태로 보고 있네. 블루베리향. 라즈베리? 로투스. 맛있어요. 로투스 잼. 뉴욕 치즈. 시럽크림이 많이 들어있어요.
지금 스폰지밥 보고 있어요. 매운맛은 가장 매운맛의 밑단계예요. 맛있어. 숙주랑 버섯이랑 양고기도 추가했어요. 그거 청경채랑 목이버섯. 연근도 오늘 꿔바로 너무 먹고 싶어서 얘만 시키려다가 마라탕도 그냥 같이 시킨 거야. 맛있어. 원접을 양고기, 버섯. 꿔바로.
맛있어. 옥수수면에 버섯. 소스 왕창 찍어서 청경채에 버섯. 얼마 안 남았어요. 아까 마라탕 먹고 나서 입술이 부었어요. 뭐야? 다크 초코리치. 다크 초코리치 모나카. 아 귀여워. 너무 귀여워요. 크로미. 당면. 오. 쌍뚜루 커스터드 밴드. 과연? 안 보여.
초콜릿 향이 진해요. 빵뚜아보다 샌드가 더 부드럽고 안에 있는 커스터드가 되게 달달하고 맛있어요. 이게 좀 살 것 같다. 둘이 같이 먹어볼게요. 맛있다. 안에 초코 청크가 씹혀요. 보이실지 모르겠지만 맛있다. 와, 진짜 맛있다. 딸기 샌드, 옥수수. 옥수수가 제일 궁금하거든요. 과연? 안 보이는데 고양이가 보이네요. 고양이. 제가 산림에 대해서 잘 모르는데 제가 푸르미만 좋아하거든요. 푸차코랑 같이 다니는 고양이 까마귀인가? 오, 이렇게 생겼어요. 약간 술빵에 옥수수 알갱이랑 옥수수 크림이 들어있는 거. 제가 술빵을 딱히 안 좋아하는데 진짜 딱 술빵에 옥수수 알맹이, 옥수수 크림 맛. 크림이 맛있어서 크림만 먹고 이 빵뚜가리는 안 먹을게요. 다음은 마이멜로디 딸기 샌드. 어디서 많이 본 빵인데? 노란 색깔, 아이보리색에 초록 색깔 줄 그어져 있는 빵이랑 똑같은 것 같아요. 딸기 요거트 샌드인데 이게 요거트인가 봐요. 진짜 딱 그 아까 말씀드린 아이보리색의 초록색깔 줄 무늬 빵 맛에 딸기 맛인 거. 그냥 무난하게 먹을 만한 맛이에요.